완성. 고향도 얼굴도 짐작조차 할 수 없는 그는 애호라지 소리만을 먹고 사는 신비한 마술사. 사람들은 모두 그의 노예, 그가 짜놓은 질긴 그물에 걸려 목이 메이고 갑자기 풀어놓은 물보라에 휘말려 허우적댄다. 그는 참으로 현묘한 예술가. 태초로부터 어김없이 꽃을 피우기도 하고 또 지기도 한다. 잡을 수도 만질 수도 없는 그는 내 가슴 속 빛나는 별 한 조각 우주의 마음이거니 오늘 말씀 따라 세상에 펼쳐지는 꽃구름 본다.